ప్రైజ్ ది లార్డ్. ఈరోజు దేవుని వాగ్దానము, నన్ను జాగ్రత్తగా వెదుగువారు నన్ను కనుగొందరు. సామెతలు 8వ అధ్యాయము 17వ వచనము. నన్ను ప్రేమించు వారిని నేను ప్రేమించుతున్నాను, నన్ను జాగ్రత్తగా వెతుకువారు నన్ను కనుగొందరు. దేవుడు మొదట మనల్ని ఎరిగిన దేవుడు అండి. మనం ఆయన్ని ఎరగలేదు, కానీ దేవుడు మనల్ని మొదటే ఎరిగి ఉన్న దేవుడు. నన్ను జాగ్రత్తగా వెతుకువారు నన్ను కనుగొందురు. మనము దేవుణ్ణి ఎలా కనుగొనాలి? మొదటిగా మనము దేవుణ్ణి వెతకాలి. ఏ విధంగా? వాక్యం ద్వారా వెతకాలి. వాక్యం చదవడం ద్వారా, ప్రార్థించడం ద్వారా, ఆయనతో సహవాసం చేయడం ద్వారా మనము దేవుని శ్రద్ధగా దినదినం మనము ఆయన్ని వెతకాలి. దేవుడు అంటే జ్ఞానమేనండి. దేవుణ్ణి వెతికితే మనకు జ్ఞానం కూడా వస్తుందన్నమాట. దాని ఫలితం మనము కూడా చూస్తాం. ఏంటంటే, మనల్ని దేవుడు రక్షిస్తాడు, రక్షణనిస్తాడు. మనం ఎలాంటి స్థితిలో ఉన్న వారమైనా దేవుడు మనల్ని ప్రేమించి మన పాపపు స్థితి నుండి విడిపించి తన సొత్తుగా చేసుకుంటారు. దేవుడు ముందే మనకు చెప్పారు, ఎంత పాపినైనా ప్రేమించే దేవుడు కదండి. అలాగ ప్రేమించడమే కాదు, మనం ఏ స్థితిలో ఉన్నా కానీ మన స్థితిగతులన్నింటినీ గమనించి ఆయన స్వరక్తాన్ని మన కొరకు త్యాగం చేసి మనల్ని రక్షించాడు. మన పాపాలన్నింటినీ ఆయన సిలువలో భరించాడు. మనల్ని జీవంతో నింపాడనమాట. తద్వారా మనల్ని తన రాజ్యానికి వారసులుగా చేసుకున్నాడు. అంతేకాదు, తన సొత్తుగా చేసుకున్నాడు, తన స్వజనాంగంగా చేసుకున్నాడు అనమాట. అంతేకాకుండా ఇంకా ఆయన్ని వెతకడం ద్వారా మనము నీతి కలిగి ఉంటాం, నిత్య సంపద కలిగి ఉంటాం. ఆయన రాజ్యంలో అక్షయమైన సంపద మనకు అనుగ్రహిస్తాడనమాట. మనం ఆయన రక్షణలోనికి వచ్చినప్పుడు ఆయన మనకి ఇవన్నీ అనుగ్రహిస్తాడు. అందుకే మనము దేవుని దినదినము వెతకాలి, దినదినము ఆయన్ని మనం కనుగొనాలి. ఆయన ప్రేమ ఎంతో అపారమైంది, నిరంతరమైన ప్రేమ, దేవుని ప్రేమ. ఇంకా దేవుని ప్రేమ షరతులు లేని ప్రేమ. అందుకే దేవుడు మన కొరకు తన ప్రాణాన్ని సైతం త్యాగం చేశాడు ఆ సిలువలో. ఆయనది ఇంకా ఉచితమైన ప్రేమ, శాశ్వతమైన ప్రేమతో నేను నిన్ను ప్రేమిస్తున్నానని చెప్తున్నాడు దేవుడు. ఇవన్నీ మనం పొందుకోవాలంటే మనం ఆయన్ని వెతకాలి. 1 యోహాను 4:8 దేవుడు ప్రేమాస్వరూపి అని వ్రాయబడి ఉంది. ఆయన ప్రేమ మారనిది, పాపులను సహితం ప్రేమించే ప్రేమ, పాపులమైన మన కొరకు ప్రాణం పెట్టే ప్రేమ అన్నమాట దేవుని ప్రేమ. అలాంటి దేవుని ప్రేమను మనం పొందుకోవాలి. శాశ్వత జీవాన్ని ఇచ్చే ప్రేమ దేవుని ప్రేమ, మన దేవుని ప్రేమ త్యాగపూరితమైన